근데 이런 거는 진짜 맛있겠다. 봐봐요. 와, 압축 포장돼가지고 이거 몇 그램이야? 500g. 싸네. 아니 그냥 500g 사도 12,000원 넘지 않나? 어씨, 이거 길다 이거. 와, 한 40cm 되겠는데? 두께도. 와, 이거 양 많겠다 이거. 넉넉하니 하나 사 먹어야 되겠다. 와, 이거 씨. 와, 이거 푸짐하다. 이 반찬으로 써도 좋겠는데? 와, 많지 않아요? 혹시 반 남길까? 와, 씨, 미쳤다, 미쳤어, 진짜. 와, 미쳤네, 완전. 와, 가져와야 되겠다.